ނޫފުލޭވަރުގެ މަސްއޫލިއްޔަތާ ހަވާލު ވުމުގެ ނުރައްކާތެރިކަން ޝައިޚް ދިމަ ކޮންސަރގެ އަލިއަޅުވާލެއްވި. އަޅުގަނޑަށް ދެން އަނެއްހެން މިއަދު މި ޒަމާނުގެ ވާހަކަ އަޅުގަނޑުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ފެނިގެން އެބަދޭ. ހަމަ ބޮޑެތި މަގާމުތަކަށް ހަމަ މީހުން ހަމަ ފަސޭހަކަމާއެކީ ކުރިމަތިލަމުން، އަމިއްލައަށް ކުރިމަތިލަމުންދާ މަންޒަރު އިނގޭތޯ. ވަރަށް ފަސޭހަކަމާއެކީ. އަޅުގަނޑުމެންގެ ތެރޭގަ މި އިވޭ ނާރާއަކީ އަސްލުގަ ގޯތި މީހާޔަށް، ތިމާގެ މީހާޔަށް ކައުންސިލްކަން ނުވަތަ މަޤާމް ހޯދާ ދިނުމަށްޓަކާ އާއިލާ މިންނެއް މަސައްކަތް ކުރަނީ. އިނގޭތޯ؟ މި ދުވަސްކޮޅަކީ ހަމަ ވަރަށް މިކަމާ ގުޅޭ ވަގުތުކޮޅެއްގަ ހަގީގަތުގަ މި ވާހަކަ ދެކެވެން މި ދިމާވި. ޕާޓީ މީހާޔަށް އެ މަޤާމް ހޯދާ ދިނުމަށްޓަކާ ކެމްޕޭނެއް ނަމުގަ ހަރަކާތްތެރިވަމުންދަނީ. އެންމެން ދަންނަ ހަގީގަތަކީ މިކަމުގަ އެތައް މިލިއަން ރުފިޔާއެއް ހޭދަކޮށްލެވިގެން ދާކަން. ކޮންކަމެއްތޯ؟ މަޤާމަކަށް މީހަކު އައުމަށްޓަކާ، ހައްގުވާ މަޤާމަށް މީހާ އައުމަށްޓަކާ، ރައްޔިތުން ހަމަމަގުން ވިސްނާގެން އެމީހާ އެ މަޤާމަށް ގެނައުމަށްޓަކާ ޚަރަދު ކުރަންޖެހޭ ފައިސާތަކެއް އޮންނާނެ. އެންމެންނަށްވެސް އެނގޭނެ. މީނާއަކީ މިސާލަކަށް ރަށެއްގަ ވެއްޖެ ކާކަށްތޯ ނޭނގޭނީ އެ ރަށުގެ މީހާ. އޭނާއަކީ މަގާމަށް އެކަށީގެންވާ މީހާތޯ ނުވަތަ މީހުން ގާތްގަނޑަކަށް ރަށެއްގަ އުޅޭނެ. އާދެ. އެއީ އެންމެ ގިނައިން ގާތްގަނޑަކަށް އުޅޭ ރަށުގެ މިސާލަކަށް. ބައެއް ރަށުގަ 200، 300. އެމީހާގެ ހުރިހާ ވަނަވަރެއް އެނގޭނެ އެހެންނޫންތޯ؟ އޭނައަކީ އެކަށީގެންވާ މީހެއްތޯ ނުވަތަ ނޫންތޯ؟ މި އެންމެންގެ ތެރެއިން އެކަށީގެންވަނީ ކާކުތޯ؟ ހަގީގަތުގަ މި ހުރިހާ ޚަރަދަކާ، މި ހުރިހާ ކެމްޕޭނަކާ، މި ހުރިހާ ޖަގަހަތަކާ، މި ހުރިހާ ދަތުރުފަތުރަކާ، މި ހުރިހާ ކަމެއް ކީއްވެގެންތޯ މި ހިނގަނީ؟ ޙައްޤު ނޫން މީހާ ވިޔަސް އެއީ ތިމާމެންގެ މީހާ ވީމަ ހޮވުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ކެމްޕޭން ނިންމާށޭ ގާތްގަނޑަކަށް މިސާލަކަށް އެންމެ އާދައިގެ ކުޑަކުޑަ ރަށަކުން ވެސް ހަމަ މިލިއަނުން މިލިއަނުން ހަމަ ފައިސާ ހަމަ ހަރަދު އިނގޭތޯ. ތި ވިދާޅުވިހެން މިސާލަކަށް އޭނަ ނުދަންނަ މީހަކު ވެސް ހުންނަނީކީ ނޫނޭ. 200، 300 އުޅޭ މީހުން އުޅޭ ރަށުގަވެސް އޭނަ ކެމްޕޭން ނިންމާލާއިރު މިލިއަނުން ފައިސާ ހަރަދު ވަނީ. ކީއްތޯ މި ކުރަނީ؟ ކީއްތޯ މި ކުރަނީ؟ ކޯޗެއްތޯ މި ގަންނަނީ މި ފައިސާ؟ ކޯޗެއްތޯ މި ގަންނަނީ؟ މިއެއް ނޫންތޯ މި ކިޔަނީ ރިޝްވަތެއް؟ ކޯޗަކަށްތޯ ރިޝްވަތު ކިޔަނީ؟ ކިހިނެއް ވީމަތޯ ރިޝްވަތަށް ވަނީ؟ މީ އަޅުގަނޑުމެން އެންމެން ވިސްނަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން އެންމެން މުޅި ޤައުމު އެކީގަ މި އެނބުރެނީ މި ދެންނެވުނު މޯހިރީގެ ފަހަތުން. ނުވަތަ އޭގެ ތެރޭގަ މި އެނބުރެމުންދަނީ. އެހެން ވެއްޖެއްޔާ އަޅުގަނޑުމެންގެ ހާލަތު ނިކަން ވިސްނާލަ. އެކަކީ ރިޝްވަތު ދޭ މީހާ، އަނެކަކީ ރިޝްވަތުގަ ހިފާ މީހާ. ދެން އޮތީ އަމާނާތް، ދެން އޮތީ މަސްއޫލިއްޔަތު. މިސާލަކަށް އަޅުގަނޑާ އަލީ ރަމީޒާ އޮތް ތިމާގެ ކަމަކުން ނުވަތަ ރައްޓެހި ކަމަކުން އަޅުގަނޑު އަލީ ރަމީޒަށް ވޯޓު ދޭ އިރުގަ އެއަށްވުރެ މާ އެކަށީގެންވާ އަނެއް މީހާ ހުރެދާނެ. ގޯތި މީހާޔަށް ނުވަތަ ތިމާގެ މީހާޔަށް ނުވަތަ ޕާޓީ މީހާޔަށް ވޯޓު ހޯދާދޭން ނިކުންނަ މަރު ހެޔޮ ނުވާނެ. މީ ސުވާލު ވެވޭނެ ކަމެއް، މީ އަމާނާތެއް. އެހެން އަޅުގަނޑުމެން އެ މަގާމަށް ގެންނަން ވާނީ، އިޚްތިޔާރު ކުރަން ވާނީ އެކަމަށް އެންމެ އެކަށީގެންވާ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން މުސްލިމުން އިސްލާމީ ޤައުމެއްގަ ހާދަ ބޮޑަށް ފަރުވާތެރިވާން ޖެހޭނެ ﷲ އަށް ބިރުވެތިވާ، ދީންވެރި، ތަޤްވާވެރި ނުވަތަ އެ އަމާނާތް ޙައްޤު ގޮތުގަ އަދާކުރުމަށް ﷲ ގެ ދަރުބާރުގަ އޭނަ އެކަމަށް ޖަވާބުދާރީ ވާން ޖެހޭނެކަން ޔަޤީންކޮށްގެން ހުންނަ މީހަކު އެ މަޤާމަށް ގެނައުމަށްޓަކައި.